డాక్టర్ గారు నమస్కారం. నమస్తే అమ్మా. చిన్న పిల్లల్లో అలర్జీ లేదా ఆస్తమా ఉంటే ఫస్ట్ నెబులైజర్స్ వాడండి అని చెప్తూ ఉంటారు. మరి నెబులైజర్స్ మంచివేనా చిన్నపిల్లల బాడీకి, లేకపోతే ఎలాంటి ఎఫెక్ట్స్ చూపిస్తాయి? అలాగే నెబులైజర్స్ కాకుండా మెడిసిన్ తీసుకునే వాళ్ళకి చాలా అపోహలు ఉంటాయి. డాక్టర్ నమ్మకంగా ఈ మెడిసిన్ ఇచ్చినా కూడా వేసుకునేటప్పుడు ఇది మంచిదేనా, నా బాడీకి పని చేస్తుందా, లేకపోతే దీనివల్ల సైడ్ ఎఫెక్ట్స్ ఏమైనా వస్తాయా అని చాలాసార్లు చాలామందికి వస్తుంటాయి. ఇన్ఫ్యాక్ట్ నాకు కూడా చాలాసార్లు వచ్చాయి మెడిసిన్ వేసుకునేటప్పుడు. మరి ఇలాంటి అపోహలన్నీ కరెక్టే అంటారా? ఎంతవరకు ట్రస్టబుల్ అంటారా? అసలు ఆస్తమా అంటేనే అపోహ, అలర్జీ అంటేనే అపోహ. ఏ మందులు వాడాలో అనే దాని మీద డౌటే. అవును. అసలు ఏ డాక్టర్ కాడికి పోవాలా, అది ఫస్ట్ ఉంటుంది. అసలు ఏ డాక్టర్ కాడికి పోవాలా? అలర్జీ ఆస్తమా ఉన్న వాళ్ళకు ఉన్నంత పెద్ద డౌట్ అసలు ఎవరికి ఉండదు. ఎవరి కాడికి పోవాలా? నేను పోగానే డాక్టరు బాగానే ఉన్నా అంటాడో ఏమో. సో ఎవరి కాడికి పోవాలనేది ఒకటి. ఏ మందు వాడాలా, ఈ మందు వాడాలనా వాడొద్దా, ఈ మందు వల్ల ఏ సైడ్ ఎఫెక్ట్ ఉంటాయి, ఆయన రాసేది ఏంది ఈయన రాసేది ఏంది, నెబులైజర్ పెట్టుకుంటే అయిపోద్ది కదా, ఎందుకు ఇక డాక్టర్ కాడికి పోవాలి? ఒకటి. డాక్టర్ ఆల్రెడీ ప్రిస్క్రిప్షన్ రాశాడు కదా, అదే మందుల కొట్లు కొనుక్కుంటే అయిపోయాయి. అసలు డాక్టర్ కాడికి మాత్రం ఎందుకు, మెడికల్ షాప్ పోయి ఏదో ఒకటి అడిగేసుకుంటే అయిపోయాయి. అట్లా ఎన్నో రకాలైనటువంటి అపోహలు ఆస్తమాలో ఉన్నాయి. కానీ క్వాలిటీ ఆఫ్ లైఫ్ మిస్ అవుతారు. క్వాలిటీ ఆఫ్ లైఫ్ అనేది మిస్ అవుతారు. సెకండ్ షో సినిమా పోవాలా, పోలేరు. ఎందుకంటే ఆడికి పోగానే జలుబు వస్తుంది, దగ్గు వస్తుంది, ఆయాసం వస్తుంది. థియేటర్లో పోగానే దగ్గుతుంటాం, పక్కోళ్ళు చూసే చూపులకు సగం చచ్చిపోతారు, ఎందుకు లేకపోవడం అని పోరు. అది క్వాలిటీ ఆఫ్ లైఫేగా. ట్రూ. సో ఇట్లా క్వాలిటీ ఆఫ్ లైఫ్ అనేది ఎట్లా మనం అంటే, అందరూ ఏ పని అయితే చేయగలుగుతారో మనం కూడా చేయగలగాలి. ఆ వయసుని బట్టి మనం చేయాలి. అందరూ చేయగలిగితే మనం చేయలేకపోతున్నాం అంటే మన క్వాలిటీ ఆఫ్ లైఫ్ మిస్ అవుతున్నట్టే. సో ఈ క్వాలిటీ ఆఫ్ లైఫ్ మిస్ అవడంలో ప్రధానమైనటువంటి కారణం ఏంటి అలర్జీ ఆస్తమాకు సంబంధించి వాటి మందుల గురించి అంటే, ఒకటి, ఇప్పుడు అలర్జీ మీరు అన్నారు, చిన్నపిల్లలకి, స్కూల్ పిల్లలకి, టీనేజర్లకి మీరు చూసే ఉంటారు, నెబులైజర్లు పెట్టుకుంటా ఉంటారు, రోజు 10 సార్లు పెట్టుకుంటారు. పిల్లలు ఎంత హుషారు తయారవుతారంటే, ఈ తల్లిదండ్రులు లేపితే ఏడ తిడతారు అని మిడ్ నైట్ లేచి వాళ్ళే పెట్టుకుంటారు. ఆ బాధ చూడండి పాప తల్లిదండ్రులు. కొంతమంది పిల్లలు దగ్గు వస్తుంటే తల్లిదండ్రుల నుంచి దాచుకుంటారు, ఏడ తిడతారో ఏమో, ఈ దగ్గు వస్తుంది ఏంద్రా ఎప్పుడు చూసినా దగ్గుతూ, నిన్ను హాస్పిటల్కి తీసుకుపోలే సస్తున్నాను రా మేము అన్నప్పుడు ఆ పిల్లల మనసులు కదిలిపోతాయి. అందుకే ఆ దగ్గును దాచుకున్న పిల్లలు ఎంతోమంది ఉన్నారు. తల్లిదండ్రులకు కనపడకుండా పక్కకు పోయే పిల్లల్ని కూడా చూశాను నేను, ఆ బాధని. సో ఇట్లా వాళ్ళు పోయి బయటికి పోయి నెబులైజర్ వాళ్ళు తెలియకుండా పెట్టుకుంటారు. సో ఇదనమాట. అంటే నెబులైజర్ మనం అనుకున్నాం కదా, ఓన్లీ రిలీవర్స్ ఉంటాయి చాలా వరకు, అంటే కట్లిప్తూ ఉంటాయి, అంటే టెంపరరీ రిలీఫ్. సో నేనేమంటానంటే, టెంపరరీ రిలీఫ్ ఎన్నిసార్లు అని, టెంపరరీ రిలీఫ్ ఎలాంటిదంటే, ఒక ఉదాహరణ చెప్తాను నేను. ఒక బావి ఉంది, బావిలో పడతా ఉంటాడు చిన్నపిల్లోళ్ళు పోయి, పడ్డప్పుడల్లా పోయి మనం తీస్తూ ఉంటాం. ఫస్ట్ టైం తీసినప్పుడు ఏమనుకుంటాం, అబ్బాబలే సేవ్ చేశాడు, నా జీవితాన్ని ప్రసాదించాడు అంటాం. మళ్ళాసారి పడ్డాడు, మళ్ళీసారి తీశాడు, మళ్ళీసారి పడ్డాడు, మళ్ళా 10 సార్లు పడితే 10 సార్లు తీస్తే అది కాదు హీరోయిజం. హీరోయిజం ఏంటంటే, ఒకడు ఆలోచన చేస్తాడు, వీడు పడటం ఏంటి, వాడు తీయటం ఏంటి, అసలు పడకుండా చేస్తే పోలే, దాని చుట్టూ చిన్న పిట్ట కూడా కడితే సరిపోద్దిగా. ట్రూ, నిజమే. ఆ పిట్టగోడే ప్రివెన్షన్, ఆ పిట్టగోడే ప్రివెంటివ్ వైద్యం. ఇది చాలామంది మిస్ అవుతారు ఆస్తమాలో. నెబులైజర్ పెడతా ఉంటారు, సివియర్గా పోయి ఐసీయూలో అడ్మిట్ అవుతూ ఉంటారు ఆయాసం వచ్చిన తర్వాత. అప్పటి వరకు ఐసీయూలో మన ప్రాణాపాయ రక్షణ నుంచి కాపాడితే మనం ఏం చేస్తాం, చేతులెత్తి ముక్కుతాం మనం. అసలు ఐసీయూకే పోకుండా చేస్తే అది కదా అసలు వైద్యం. నిజమే. అది అలాంటి వైద్యం ఇప్పుడు మిస్ అయింది. ఒక బోర్బాయ్ ఉంది, తీశారు, వదిలేశారు, ఎవరో ఒకరు పిల్లలు పడతారు. పడితే ఏమైందండి, మొత్తం స్టేట్ మొత్తం కదిలిపోద్ది. వాడిని ఎట్లా తీయాలా, వాడిని బతకండా లేడా, మొత్తం యంత్రాంగం అంతా కదిలిపోద్దిగా. ఆఖరికి రచ్చ అవుతుంది కదా. లాస్ట్కి మనం డెడ్ బాడీనో అదృష్టం ఉంటే ఏదో ఒకటి చేసి కూడా వేస్టే కదా, బయటికి తీయలేం. కానీ ఒక తెలివైనోడు, ఒక బుర్రున్నోడు ఒక ఉసుక బస్తా దాని మీద పెడితే ప్రాబ్లమే ఉండదుగా. అలాంటి డాక్టర్లకు ఈ సమాజంలో గౌరవం ఉండదు. ఎవరైతే మొత్తం అందులోకి దూకి మొత్తం హంగామా చేస్తారో దానికి ఎక్కువ ప్రాముఖ్యత ఉంది. చేసిన రిజల్ట్ ఉండదు. ప్రివెంటివ్ వైద్యానికి ఒక గౌరవం లేదు. ప్రివెన్షన్ ఈజ్ యాక్చువల్లీ బెటర్ దాన్ క్యూర్ అంటారు.
ప్రివెన్షనే చేయాలి. అది ఎవరు చేసినా, ఒక డాక్టర్ చేసినా. అందుకే అవగాహన కలిగించడం చాలా ఇంపార్టెంట్. పుట్టగానే పిల్లలకు సాంబ్రాణి పొగ వేయొద్దని 25 ఏళ్ళ నుంచి చెప్తున్నాను నేను. అగరబత్తీలు తక్కువ వాడండి అని చెప్తున్నాను. నేను ఎంతమందిని ట్రీట్మెంట్ చేస్తా, పేషెంట్ నా జీవితాంతం చూసినా, ఉదయం సాయంత్రం చూసి నైట్ చూసినా కూడా 4-5 లక్షలకు ఎక్కువ చూడలేము. ఎన్ని కష్టపడ్డా. కానీ కొన్ని కోట్ల మందికి అవగాహన ఇవ్వచ్చు కదా, అది చాలా ఇంపార్టెంట్. సో ఆ ప్రివెంటివ్ మెజర్స్ చెప్పడం అనేది డాక్టర్కి ఒక సోషల్ రెస్పాన్సిబిలిటీ అని నేను ఫీల్ అవుతాను. కాబట్టి అది చాలా ఇంపార్టెంట్. కాబట్టి ఆ ఉసుక బస్తా పెట్టడమే ప్రివెంటివ్ ట్రీట్మెంట్. సో ఈ తాత్కాలికమైనటువంటి వైద్యాలు ఇవి ఎలాంటి ఫలితాన్ని ఇవ్వవు. నెబులైజర్ వాడటం అంటే అసలు సిసలైనటువంటి వైద్యాన్ని పక్కదారి పట్టడమే. సో కేవలం తాత్కాలికమైనటువంటి ఉపశమనం కలిగించటం మాత్రమే. నెబులైజర్ రాయాలంటే నేను రోజు 50 నెబులైజర్లు రాస్తా. మా హాస్పిటల్లో నెబులైజర్ కూడా అవైలబుల్ ఉండదు, నెబులైజర్ కూడా పెట్టం. ఎందుకు అంటే ప్రివెంటివ్ ట్రీట్మెంట్ ఇచ్చినప్పుడు నెబులైజర్ అవసరం ఏంటి? సో అవసరమే లేదు. ఒక్కొక్క నెబులైజర్ 3,000 నుంచి 5,000 దాకా ఉంటుంది. సో అవసరమే లేదు. కాబట్టి నెబులైజర్ వాడటం ట్రీట్మెంట్ కాదు, వాడకుండా చేయటం ఎలా అనేది అసలైన ట్రీట్మెంట్. అంటే ఏంటి వాడకుండా చేయటం అంటే? ఇది ప్రివెంట్, ఇక్కడ పనిచేస్తుంది. ఈ విధంగా ఓపెన్ చేయాలి. ఈ విధంగా ఓపెన్ అయినాక ఇది ఇప్పాల్సిన అవసరం ఏంటి? అవసరం లేదు కదా. సో కాబట్టి కొంతమంది ఆస్తలిన్ అని వినే ఉంటారు, మీరు వాడుతూ ఉంటారు. లివోలిన్, ఆస్తలిన్, రకరకాల లివోసాల్బిటమాల్, సాల్బిటమాల్ ఎన్ని వాడారంటే కొంతమంది ఒక ఆయన 20 వాడాడు ఒకే రోజు. అలాంటి పేషెంట్లను చూశాను నేను. అసలు ఈ బతుకుతారండి ఇంకా అంటే ఏంటి? కట్లిప్తా ఉన్నాడు. ఎంత కట్లిప్తే ఏంటి? ఇది మూసుకున్నాక. సో అట్లా. కాబట్టి చాలా మందికి ఈ విషయంలో అపోహలు ఉన్నాయి. అందుకే నేనేమంటానంటే ఎప్పుడైనా తాళం చేయటైతే తాళం ఎట్లా వస్తుంది? ఎప్పటికీ రాదు. పాస్వర్డ్ ఒకటైతే సిస్టమ్ ఎట్లా ఓపెన్ అవుతుంది? పాస్వర్డ్ అన్ని కరెక్ట్ డోస్తో సహా కరెక్ట్గా ఉంటేనే ఓపెన్ అయింది. ఒక క్యాప్స్ ఉన్నా కూడా ఓపెన్ కాదు కదా. ఏది ఎంత ఉండాలో అంతే ఉండాలి. కాబట్టి సరి అయినటువంటి వైద్యం అనేది అక్కడ తెలుస్తుంది. ఏ డోసు వాడాలి, ఎంతకాలం వాడాలి, ఏ టెక్నిక్ ద్వారా వాడాలి, పేరెంట్స్ని ఎట్లా ఎడ్యుకేట్ చేయాలి, ఇవన్నీ చాలా ఇంపార్టెంట్. కాబట్టి ఈ విషయాలన్నీ అంటే పాజిటివ్ మైండ్తో పేషెంట్లు రావాలి. ఇప్పుడు డాక్టర్ దగ్గర ఆస్తమాతో చాలామంది ఏంటంటే ఒక నెగిటివ్ మైండ్తో వస్తారు. ఈయనకు ఆడిపోతే ఈయన స్ట్రాంగ్ డోస్ రాస్తాడేమో, ఒక అపోహ. స్ట్రాంగ్ డోస్ రాస్తాడేమో, అక్కడ హై డోస్ రాస్తాడంట. దీని గురించి నేనేం చెప్తానంటే హై డోసు లో డోసు కాదు పాయింట్. ఏ కీ పెడితే లాక్ ఓపెన్ అవుతుంది? పెద్ద కీ పెడితే ఓపెన్ అయిద్దా, చిన్న కీ పెడితే ఓపెన్ అయిద్దా, కరెక్ట్ కీ పెడితే ఓపెన్ అయిద్దా? కరెక్ట్ కీ పెడితే ఓపెన్ అవుతుంది. దానికి సంబంధించిన కీయే పెట్టాలి. లేదు డాక్టర్ గారు నాకు చిన్న డోస్ ఇవ్వండి అంటే చిన్న కీ పెట్టి నాకు ఓపెన్ చేయండి. ఎట్లా ఓపెన్ అవుతుంది? లేదు నాకు స్ట్రాంగ్ డోస్ ఇవ్వండి సార్. నాకు కరెక్ట్ డోస్ ఇవ్వండి అని అడగండి. కరెక్ట్ డోసు కరెక్ట్ కీ పెడితే కదా అవుతుంది. కాబట్టి డోస్ ఎక్కువ వాడతారంట ఒక ఆయన డోస్ తక్కువ వాడతాడంట. ఇవన్నీ అపోహలు. ఏ డాక్టర్ అయినా కరెక్ట్ డోస్ వాడటానికే చూస్తాడు, ఆయన కరెక్ట్ అనుకుంటే. అది మీకు పని చేసిందా లేదా అనేది వేరే విధం. మీకు పని చేయకపోతే ఆయన అనుకున్నది తప్పని అర్థం. అంతే. ఆయనకు పని చేస్తే నువ్వు అనుకున్నది కరెక్ట్ అని అర్థం. ఆయనకున్న సఫరింగ్కు నువ్వు అనుకునే దానికి మ్యాచ్ అయితే నువ్వు బెస్ట్ డాక్టర్ అయిపోతావు. ఆయనకున్న బాధ ఒకటి, నువ్వు అనుకున్నది ఒకటి, నువ్వు ఇచ్చింది ఒకటి అయితే ఆయనకి ఏమాత్రం మార్పు రాలేదంటే పేషెంట్ ఖచ్చితంగా చెప్తాడు నాకు మార్పు రాలేదు సార్ అని చెప్పి. సో అవుట్కమ్ మెజర్స్ ఏంటనేది ఇంపార్టెంట్. కాబట్టి ఈ అవుట్కమ్ మెజర్స్ రావాలంటే కరెక్ట్ ఇన్హేలర్స్ వాడాలి. నెబులైజర్లు మాత్రం పరిష్కారం కాదు. రిలీవర్, టెంపరరీ రిలీఫ్ కలిగించేటటువంటి మందులు పరిష్కారం కాదు. ప్రివెంటర్స్ పరిష్కారం. ఏ డోస్లో వాడాలి, ఎంతకాలం వాడాలి, ఏ టెక్నిక్ ద్వారా. టెక్నిక్ కూడా చాలా మంది తెలియదు. ఎట్లెట్లో రకరకాల కొట్టుకుంటారు. సగం బయటికి పోతే సగం లోపలికి పోతుంది. సో ఏ మందులు ఎట్లా వాడాలనేది చాలా చాలా ఇంపార్టెంట్. సో ఇవన్నీ కరెక్ట్గా తెలుసుకొని కరెక్ట్గా వాడినట్లయితే చాలా లైఫ్ అనేది చాలా హ్యాపీగా ఉంటుంది. కొంతమందికి మిడ్ నైట్ ఒక్కోసారి ఏమనిపిస్తుంది అంటే ఊపిరి ఆగిపోయిందేమో అనిపిస్తుంది వాళ్ళకి. నేను చచ్చిపోతా అనిపిస్తుంది. ఎందుకు? మిడ్ నైట్లో ఎక్కువ మూసుకుంటాయి. అప్పుడు టెంపరరీ రిలీఫ్ వరకు వాడాలి, అప్పుడు ఆ టైం వరకు. కానీ అసలైన మందు మాత్రం వాడుతూనే ఉండాలి. అసలైన మందు వాడకుండా ప్రివెంటర్ది కేవలం రిలీవర్ వాడుకుంటూ పోతే
ఎన్నిసార్లు వాడినా అంతే ఉంటుంది వాడుతూనే పరిస్థితి. ఉండాలి. వాడుతూనే ఉండాలి. కాబట్టి సరి అయినటువంటి డాక్టర్ని మనం సంప్రదించినప్పుడు, సరి అయినటువంటి మందులు వాడినప్పుడు టెంపరవరీగా వాడే మందుల అవసరం ఉండదు. ఓకే. అలర్జీ ఆస్తమా మందుల మీద అంతులేని అపోహలు ఉన్నాయి. అవును. ఇవన్నీ అపోహలు మాత్రమే, నిజాలు కావు. ఓకే. కాబట్టి మీకున్న అపోహ ప్రకారం మేము మందులు రాసి మీరు మందులు పక్కన పడేస్తారు. సో ఏ మందులు ఎట్లా వాడాలి అనేది కరెక్ట్గా తెలుసుకోవాలి. వీటన్నిటిని కరెక్ట్గా డాక్టర్కి పేషెంట్కి, అంటే ఇది పార్ట్నర్షిప్ ట్రీట్మెంట్లో, ఒక పార్ట్నర్షిప్. పేషెంట్ ఎంత ఇంపార్టెంటో డాక్టర్ అంత ఇంపార్టెంట్. డాక్టర్ చెప్పినవన్నీ పేషెంట్ పాటిస్తేనే ఫైనల్ రిజల్ట్ ఉంటుంది. ఒక డ్రగ్ బాగుండాలా, ఒక డాక్టర్ బాగుండాలా, ఒక పేషెంట్ కూడా కరెక్ట్గా అవగాహన కలిగి ఉండాలా. డ్రగ్, డాక్టరు, దాని తర్వాత పేషెంట్, ఈ ముగ్గురికి కరెక్ట్గా అండర్స్టాండింగ్ ఉంటేనే ఎలాంటి పెయిన్ ఉండదు, ఏదైనా అవుట్కమ్ మెజర్స్ బాగుంటాయి. డాక్టర్ పేషెంట్ మంచోడే పాపం, డాక్టర్ కరెక్ట్ ట్రీట్మెంట్ లేదు, అవుట్కమ్ మెజర్స్ పూర్ ఉంటుంది. డాక్టర్ మంచోడే, పేషెంట్ మంచోడే, మందు క్వాలిటీ లేదనుకో, మందు కరెక్ట్ మందు కాదనుకోండి, రిజల్ట్ ఎలా వస్తుంది? రిజల్ట్ రాదు. కాబట్టి ఇది 3 డైమెన్షనల్ అప్రోచ్. కాబట్టి మందు, అందుకే అంటే డాక్టర్ యుక్తి, ఓకే, తర్వాత ఔషధ శక్తి, తర్వాత రోగి భక్తి. భక్తి అంటే విశ్వాసం, ఇక్కడ జబ్బు నుండి విముక్తి. సో డాక్టరు యుక్తి, ఏ మందు వాడాలి, ఏ టైంలో వాడాలి, ఏ పేషెంట్కి ఏది వాడాలి, డాక్టర్ యొక్క తెలివి. తర్వాత ఔషధ శక్తి, ఏ మందు, ఏ డోసు, ఏ కంపెనీ, ఏ క్వాలిటీ, ఎంత పని చేస్తుంది అట్లానే అది ఒకటి. పేషెంట్ భక్తి, భక్తి అంటే నమ్మకం ఉండాలి కదా. నువ్వు ఉదయం సాయంత్రం వేసుకో అంటే ఆయన 3 రోజులకు ఒకసారి వేసుకుంటే ఎట్లా? సో ఆయన విశ్వాసం. ఈ 3 కలిస్తేనే ఏ జబ్బు నుంచి అయినా జనరల్గా విముక్తి ఉంటుంది. సో అలర్జీ ఆస్తమా పేషెంట్లు సరి అయినటువంటి మందులు వాడితే సరి అయినటువంటి జీవితం హ్యాపీగా గడపచ్చు. థ్యాంక్ యూ సో మచ్ డాక్టర్ గారు. నెబులైజర్స్ గురించి, అలాగే మెడిసిన్ మీద, అలర్జీ ఆస్తమాల మీద మాకున్న అపోహలని, అవన్నీ అపోహలు కాదు అని చెప్పి చెప్పకనే చాలా చక్కగా చెప్పారు. థ్యాంక్ యూ సో మచ్ డాక్టర్ గారు.